హైదరాబాద్లోని పలు ప్రాంతాలలో వర్షాలు కురుస్తున్నాయి. ఈ నేపథ్యంలో జనాలకు కొంత ఊరట కలిగిందని చెప్పొచ్చు. ఇక హైదరాబాద్లోని బంజారాహిల్స్, జూబ్లీహిల్స్, మాదాపూర్ ప్రాంతాలలో వర్షాలు కురుస్తున్నాయి. ఇదే అంశానికి సంబంధించి మరింత సమాచారాన్ని మా ప్రతినిధి కరుణాకర్ అందిస్తారు. కరుణాకర్, చెప్పండి. హైదరాబాద్లో పలు చోట్ల చిరుజల్లులు కురుస్తాయి. వాతావరణం ఒక్కసారిగా చల్లబడింది. పూర్తి అప్డేట్స్ ఏంటి? హైదరాబాద్ లో ఒక్కసారిగా వాతావరణం చల్లబడింది. చూసాం మనం మధ్యాహ్నం వరకు తీవ్ర ఎండగా ఉన్న ఒక్కసారి అంటే పూర్తి స్థాయిలో హీట్ గా ఉన్న వాతావరణం ఒక్కసారిగా చల్లబడింది. దాదాపు డిగ్రీస్ అన్ని కూడా అంటే వాతావరణం దాదాపు చాలా వరకు కూల్పడడంతో నగరవాసులు కొంత ఊపిరి పీల్చుకుంటున్నారు. ఎండ వేడికి తట్టుకోలేకపోతున్న నగరవాసులు ఒక్కసారిగా వాతావరణం చల్లబడడంతో కొంత ఊపిరి పీల్చుకుంటున్న పరిస్థితి. మొత్తం మీద హైదరాబాద్ లో కొన్ని చోట్ల మాత్రం జూబ్లీహిల్స్, బంజారాహిల్స్, మాదాపూర్, కొంత కొండాపూర్, తర్వాత ఫిలిం నగర్ ఇటువంటి ఏరియాల్లో కొంత చిరుజల్లులు కురుస్తున్న పరిస్థితిని మనం చూస్తున్నాం. మేఘాలన్నీ కివిలో నింబస్ మేఘాలు ఒకసారిగా హైదరాబాద్ చుట్టుపక్కల కమ్ముకోవడంతో ఈ విధంగా వాతావరణం చల్లబడిందని చెప్పి వాతావరణ కేంద్రం స్పష్టం చేస్తుంది. సాయంత్రం కూడా మరికొన్ని చోట్ల హైదరాబాద్ లో శివారు ప్రాంతాల్లో కొన్ని చోట్ల వర్షాలు చిరుజల్లులు కురిసే అవకాశం ఉందని చెప్పి వాతావరణ శాఖ చెప్తుంది. 2-3 రోజులు పరిస్థితి ఈ విధంగా ఉండే అవకాశం కనిపిస్తోంది. ఎండ తీవ్రత ఉన్నప్పటికీ కూడా కొంత సమయం అప్పుడప్పుడు ఈ కివిలో నింబస్ ప్రభావం, మేఘాల ప్రభావం వల్ల కొంత వాతావరణం కూల్పడడం, నగరంలోని కొన్ని చోట్ల శివారు ప్రాంతాల్లో కూడా కొన్ని చోట్ల ఈ చిరుజల్లులు కురిసే అవకాశం కనిపిస్తుందని చెప్పి హైదరాబాద్ వాతావరణ కేంద్రం స్పష్టం చేస్తుంది. అయితే కరుణాకర్, వచ్చే 24 గంటల్లో భారీగా వర్షాలు పడే అవకాశాలు ఉన్నట్లు వాతావరణ శాఖ వెల్లడించింది. ఇంకా దీనికి సంబంధించి పూర్తి అప్డేట్స్ ఏంటి? అంటే 2 రోజుల నుంచి వాతావరణంలో ఈ మార్పులు మనం గమనిస్తున్నాము. క్యూములో నింబస్ మేఘాలు ఎక్కడైతే కమ్ముకుంటున్నాయో అక్కడ పూర్తి స్థాయిలో వర్షాలు పడుతుందని చెప్పి వాతావరణ శాఖ ముందు నుంచి చెప్తూ వస్తుంది. 2-3 రోజుల పాటు ఈ పరిస్థితి ఈ విధంగా కొనసాగే అవకాశం కనిపిస్తోంది. హైదరాబాద్ తో పాటు తెలంగాణలో కొన్ని జిల్లాల్లో ఈ మేఘాలు ఎక్కడైతే విస్తరించి ఉన్నాయో అక్కడక్కడ వర్షాలు భారీగా కొన్ని చోట్ల మోస్తారు వర్షాలు పడే అవకాశం కనిపిస్తుందని చెప్పి వాతావరణ శాఖ స్పష్టం చేసిన పరిస్థితి. కాబట్టి రాబోయే 2-3 రోజుల్లో హైదరాబాద్ తో పాటు నగర శివారు ప్రాంతాలు కావచ్చు, లేకపోతే కొన్ని ఉత్తర తెలంగాణలో కొన్ని ప్రాంతాల్లో ఈ విధంగా వర్షాలు పడే అవకాశం కనిపిస్తుంది. కొన్ని చోట్ల మాత్రం ఒక మోస్తారు చిరుజల్లులు కురిస్తే మరికొన్ని చోట్ల భారీ వర్షాలు పడే అవకాశం కనిపిస్తుంది వాతావరణ శాఖ స్పష్టం చేసింది. ఇప్పటికే రైతులు ప్రధానంగా జిల్లాల్లో రైతులు చూసినట్లయితే ఇప్పటికే వరి ధాన్యం కానీ మిగతా కోత కోసిన ధాన్యం అంతా కూడా పంట పొలాల్లో కానీ నేపథ్యంలో తడిచిపోకుండా కొంచెం జాగ్రత్త తీసుకోవాలని చెప్పి కూడా అధికారులు చేస్తున్న పరిస్థితిని చూస్తున్నాం. అయితే కరుణాకర్, ఈ టైంలో కురిసే వర్షాలు ఎక్కువగా గాలి దుమారంతో కూడుకున్నట్లు వర్షాలుగా అనిపిస్తున్నాయి. అసలు జీహెచ్ఎంసీ అధికారుల స్పందన ఏంటి? అంటే విండ్ స్పీడ్ చాలా ఎక్కువగా ఉంటుందని చెప్పి చెప్తున్నారు. క్యూములో నింబస్ మేఘాల ప్రభావం కావచ్చు, లేకపోతే గాలిలో తేమ ప్రభావం నేపథ్యంలో విండ్ స్పీడ్ గాలి గంటకు 60-70 కిలోమీటర్ల విండ్ స్పీడ్ ఉంటుంది. కాబట్టి ఈ ఈదురుగాలు ఎక్కువగా వీచే అవకాశం కనిపిస్తుంది. హైదరాబాద్ లో చూసినట్లయితే ఈదురుగాలు వీసినప్పుడల్లా దుమ్ము, చెత్త చెదారం అంతా కూడా రోడ్లపై వెళ్తున్న వారికి కొంత ఇబ్బందికరంగా మారుతున్న పరిస్థితి. ఈ రోజు కురుస్తున్న చిరుజల్లులో కూడా అక్కడ మాదాపూర్, జూబ్లీహిల్స్, బంజారాహిల్స్ కొంత ట్రాఫిక్ ఇబ్బంది కూడా ఏర్పడుతున్న పరిస్థితి. కాబట్టి ఒకవేళ భారీ వర్షాలు కురిసే అవకాశం కనిపిస్తే మాత్రం హైదరాబాద్ లోని జీహెచ్ఎంసీలో ముందస్తు జరుగుతున్న చర్యలు, ట్రాఫిక్ మళ్లింపు వంటి ట్రాఫిక్ అంతరాయం కలగకుండా తీసుకోవాల్సిన చర్యలు, దాంతోపాటు డ్రైనేజీ పొందకుండా వాటిని క్లియర్ చేసే అత్యవసర సేవల విభాగాలకు అప్రమత్తం చేయడం, ఇటువంటి చర్యలు తీసుకునేందుకు జీహెచ్ఎంసీ సిద్ధంగా ఉందని అధికారులు చెప్తున్న పరిస్థితిని చూస్తున్నారు. రైట్, థ్యాంక్ యూ కరుణాకర్.